ছাদে দিয়া কিতা করতো? আমার সংসার ভাঙ্গি যায়, আমার বাপ বেমার। তুই বেশি বুঝিস না, আমি বুঝবো নি। যা। এর লাগি যে আমারে খেতা বালিশ কইয়া ই আঙ্গুল দিরা, ইতা বুঝে না নি বুরু মিয়ায়? ঠিকউ বুঝে। তারারে 7 দিন কাম করতো, দিলা টেকা 3 দিন। তো কইবো। আমার তনে তুমি বেশি জানো নি? কদিন কাম করছে আমি জানি মে, তুমি কই থাকি জানবায়? হি? এ বেশি বুঝদারি করছ কেনে? বুঝদারি কিতা এমনি করি নি মাজন সাব? মাইনষে যখন আপনারে খেতা বালিশ কয়, আপনার হয়তো না লাগতে পারে, কিন্তু আমার লাগে, কারণ আমি আপনার নুন খাইরাম। ওই, ওই, তে খালি গুণ গাইও। খেতা বালিশ কিগিয়ে কয়, আগুরে তুকাইয়া যদি বার করতে পারস, তে মুখত জিভা দিলাইস। আমারে খেতা বালিশ কইতো দিন। হে? ইবায় কাম, আগুয়া মে। আরে বাবা, তুমি লাগাইছো তো আরো মাত, বুঝছো কি? খেতা বালিশ খালি যেগুর মুখে দি হুনমু আরেকদিন, তে একবারে আত হারাই দিমু, আত হারাই দিমু, অত কইতাম চাইরাম। ও চাচা। কিতা? কই যাও গি বা, আমরারে মাতিয়া যাও বা। দেখার মন আছিল দেখছি, কাম কররায়, উবাইতাম কেনে? দরকার আছিল বা। ও তুমি যদি আইতা না, তে আমরা আইরাম অনে, উবাও। আমরা আইরাম মারাইও না মে, খারুয়া মারো, খারুয়া মারো, হি? রোজা আইছে আর অনো গফ করি সময় কাটাইতায় নায় নি? ইতা বুঝে না বুরু মিয়ায়। হে, সারা জীবন বুরু মিয়ায় বাঁশ হারাইলো। কিতা কছ রে, কমর? ওই, ওই, ওই। রো, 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 কিতা তোর লগে দরকার? তোমার দরকার না থাকতে পারে বা, আমরার দরকার আছে। এ ফুরুত, আয় চাই। তো, আয় বে। আটো বা, আচ্ছা, আচ্ছা। চল আয়। দেখ, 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 ফালাই আইও, দেখ, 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 দেখ। ও মাজন সাব, আগে নু কইলে তার লগে কিতা মাততা, অখন দি কোন যাইতা কি? হায় রে, আগে কিতা লাগি কইছি বুঝছত না নি? অখন আইবো টেকা গুস্ত, কইবো টেকা দিবার লাগি, এর লাগি দেবো কইরা মাততাম না, দেখে দিতাম গিয়া। এ, দেখ, দেখ, এ, দেখ, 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 কাম ফালাইয়া, আরে রোজার হামলা, এ দেখ, খারুয়া মারতো। এ বেটা, তুই খারুয়া মারতে বুঝছত নি? তুই খারুয়া তুই এই আমার লগে গফ লাগি দিতে চাই রে। মানে কিতা? না রে বা চাচা, আমি কিতা কইতাম চাইরাম হুনউক্কা। আমি আইজ 7-8 দিন ধরি আপনার কাম কররাম রে বা। পয়সা কুন কুন দিন পাইমু রে বা? আমার আব্বা বেমার রে বা। হি, তোর পয়সা লইয়া বুঝছত নি? ই দেশ ছাড়িয়া বুরু মিয়া যাইরা গিয়া। তোর টেকা দিতে না। তোরে তো দিরাম, তোরে তো দিরাম বেটা, কাম। ইয়াল্লা, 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 রোজার কামলা বে। খারুয়া খান মারো বে। ও চাচা, খারুয়া মারমু, আমার বাবা খুব বেমার। আমার খুব টেকার দরকার রে বা চাচা। আমরারে টেকা গুনতা দিতা, ইগুন বড় ভালা অইলো নে রে বা চাচা। এরে হুনছাইন, ই সারা বছর মাস তুমরার এটেটি মেটমেটি যায় না, কিতার লাগি? কিতার লাগি টেকা দিতাম নায় নি? রোজ তো ইয়া লাগিলে আমার লগে গফো। যাও দুই ভাই গো, যাও দুই ভাই গফো পরে টেকা দিমুনে, টেকা দিমুনে। যাও বেটার মরতা নায় বে। দিতায় দিতায় কইয়া রে বা 7 দিন গেলো গি, আর আটাইও না রে বা, দিলাও রে বা চাচা। টেকা তো আপনার কাছে আছে, দিলাইন না, না আমার অন্তর দিলাইতাম। এরে হুন, ফরমারি সাবুত করি ফালাই দিমু, আর সাকির নয়নে দেখাইতাম নায়। এ বেটাইন, তুমরারে বুঝছো নি, আমি কামো আইনা আনলে দুইও ঠেং কান্দো তুলিলাও। বাড়িত তো এমনে বেকার বই থাকো, ফুতিরও ফুতো আর খাও। আর আমি কামো আইনা আনলে খালি এটমেটি মেটমেটি টেকা দেও, টেকা দেও, টেকা দেও। টেকা তো রে বাবা আমি দেই তুমরারে, বুঝছো নি? কিন্তু তুমরা নিয়া আগে খাইয়া বই রইতে চাও। কেনে? ইয়াল্লা, লা, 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 অত সময় ধরি তুমরারে গফ করাম। জলদি যাও, খারুয়া খান মারি দেও, খারুয়া খান মারি দেও, টেকা পাইবা নে, যাও, যাও। ও চাচা, ও যে খালি কইরা ইনো গফ কররাম কেনে? এমনে গফ কররাম নি, আপনে খালি টেকা গুনতা দেউক্কা। দিতে দেরি অইবো, দেখবা নে জমিন খান্তা খারুয়া মারি দিমু রে চাচা। দেখবা নে আমরা ই জমিন খারুয়া মারতে সময় লাগতো না, শুনো চাচা, নুই রে বাবা। এরে হুন, খাইজাইস না, বুরু মিয়ার লগে খাইজাইয়া আরাম পাইতে নায়, বুঝছত নি? খালি বরন উঠবো। আস্তা দিনে রইদির মাঝে জ্বলিয়া রুয়া রইছি রে বা চাচা। আমার বাপ অসুস্থ রে বা চাচা, টেকা গুনতা দিলাও রে বা চাচা। ওই দেখ, তার ফেমর পানি লেমো ফালার। হি? হেই, জলদি যাও, জলদি যাও, দুইওটা জলদি যাও, কাম খারুয়াটা মারো, যাও, জলদি যাও। এ রে বা চাচা, রোজার কামলা লাগাইলে পানি দেওয়া লাগে, চা দেওয়া লাগে, ভাত দেওয়া লাগে। তুমি তো ইতা কুন্তাও দিছো না, টেকাও দিরায় না। হে রে চা, দুইওটা আইয়াও সকালে অতটা পানির ভাত, দুইটা পিয়াইজ দি খাইলায়, আরো খাইতায় নি বে, খালি খাইতে খাইতে করায়, এই সকালে খাওয়াইয়া দিলাম তুমরারে, আর টেকা, টেকা কিতা তুমরারে আমি আটকাই নি? দিলাই। আমার কত বায় থাকি টেকা আয়, আইতে আইতে আতো লাগতে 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 লেট অই যায়। অতার লাগি তুমরারে টাইম মতো দিতাম পারি না। হি, তুমরা আমার উপরে যুদ্ধ শুরু করি দিলায়, কাম ফালাই আইয়া তুমরা আমার লগে গফ করলায়। হে, কিতা? দিমুনে দিমুনে খালি কইরায় রে বা চাচা, তুমার দোয়াই আল্লাহ রে বা চাচা, আইজকু টেকাগুন দিলাইও রে বা চাচা। আমরা আইজকে খাউড়া মারিয়া যাইমু তুমার বাড়িত, টেকাগুন দিলাইও রে বা। আমার আব্বা খুব অসুস্থ রে বা, বুঝছো নি? আর ঘরো তেমন শান্তি নাই রে বা চাচা। নুন আনলে মরিচ ফুরাই যায় রে বা চাচা, বড় অবস্থা খারাপ, বাবা গুতার শরীর খারাপ, তুমার দোয়াই আল্লাহ রে বা চাচা, দিলাইও টেকা। হেই, যা, কালকে দিমুনে, কালকে দিমুনে, যাও। ও চাচা, তুমার কামে, তুমার আচরণে, ব্যবহারে মাইনষে তুমারে খেতাব আলিশ। হেই, হেই, কিতা কইলে? কিতা কইলে? কিতা কইতাম? কত মিনতি করি করি। এ, কমরুদ্দিন, দেখরে নি, মতইয়র ফুয়ায় আমারে খেতাব আলিশ কর। দেখরে নি, তার ওরকম কত লম্বা অইছে। এ, টেকা, টেকা কিলা বুরু মিয়ার গেছ থাকি নিবে, টের পাইবে নে। হি? কোমর ভাঙ্গাইমু, কোমর ভাঙ্গাইয়া তার বাদে টেকা নিবে। মাজন সাব। আরে নি। এমনে কিতা? আইজ 7 দিন ধরি তারিখ করে বেটা। ভাই, তুই বুঝলে না। মুরব্বি অকলর লগে ওলা মাতো নি, আসলে টেকা দিতো না বেটা। দুখ না? ই বাদে দিয়া কিতা করতো? আমার সংসার ভাঙ্গি যায়, আমার বাপ বেমার। তুই বেশি বুঝিস না, আমি বুঝবো নি। ও চাচা, দোয়া শেষ নি? এ বাবা। ও চাচা, খুব ভালা লাগছিল এবার। ভালো। এখন এটা খাজুয়া মারিয়া গেছে কি? ই কিতা? বুঝলাম না। আস্তা পথ আইলা এক সিস্টেমে। এখন দেখি আমার বাপর বাড়ি এখানতাত আইয়া বাপ ধরিলিলায়। বিষয় কিতা? বিষয় আবার কিতা? বিষয় কিচ্ছু নায়। হউর বাড়ি আইছি। কে আইছে? আতর আলী আইছে। আতর আলীর একটা প্রেস্টিজ আছে। হউর বাড়ির মাইনষে দেখলে যাতে খারাপ না কইন, অউ একটা স্টাইল মতো চললাম আর কি। ই, কি স্টাইল রে? পকেটো তো নাই 2 টেকা। আইছো আমার বাপর বাড়ি, তাও আইছো খালি আতে। শরম করের না নি? কিচ্ছু লই আইতে পারছো না? হ্যাঁ? কিতা কইলে? পকেট? ও, পকেট যে খালি, ইখান তো আর বারা মানষে জানইন না। ইখান খালি তুমি জানো। বাপ ধরি চলা লাগবো না নি? বুঝতে দিতাম নায় কিতা আছে, কিতা নাই। অইছে, ফুটানি বন্ধ করো এবলা তুমার। কামর কাম তো জীবনেও করতা পারতায় না। আর খালি লাম্বা লাম্বা মাত। কিতা? আমি লাম্বা লাম্বা মাতি? আমি লাম্বা লাম্বা মাতি? গেলাম না তোর বাপর বাড়ি, তোর ব্যাগ তুই নি। কিতা অইছে? যাইতায় না যখন আমার বাপর বাড়ি, ইনো উবাই রইছো কেনে? যাওগি। আমি ইখান বুঝাইতাম চাইছি না, আমি ইখান কইতামও চাইছি না। দুই চাইরজন মাইনষে তো ফটো দেখিলাইছইন না নি, আতর আলী হউর বাড়ি যার। অখন যাই না কিলা? ইটা বাদ দে চাই। আর মতি চুরর লক্ষণ খারাপ, বুঝছত নি? এত ফেম বাটিস না, ছাত্তিটা এখন বন্ধ কর, বাড়িত আইছি। যে ফেম বাটস বেটা, বুঝা যায়। আসলে তোরা তো মনে হয় আমারে কুনুদিন মনে হয় কিতা করিলিবে। আচ্ছা রে বা, ডাক দেছে কই বেলা তো করাই না। অত সময় দেখি মা কথা মাতিয়া আইলাম, হুনলো নি কুনুকিয়ে? হুনলো নি? কুনুকিয়ে হুনলো নি আমরা যে আইলাম? বারণ নি? ও ভাই, আমি যাই ভিতরে। হ্যাঁ? আমি যে লইয়া আই। তোমারে ভিতরে অনুমতি দেওয়া অইছে না, বারা থাকার অনুমতি দেওয়া অইছে। ভিতরে অনুমতি তোমার নাই। ও, বুঝছো নি? তুমি বেল্লাই গিয়া হামাইতায় কেনে ঘরর ভিতরে? হ্যাঁ? এ সায়রা বানু কই বে? জানে খোর। মাজন সাব, মনে হয় তাইন কামো লাগি গেছইন। আমি ভিতরে যাই, দেখি আই। আর আপনার কিতা লাগবো? তুমি কেনে লইয়া আইতায়? আমার ঘরনিরে আমি কইমু কিতা লাগে না লাগে। তুমি কেনে ঘরর ভিতরে যাইতায়? এ কই বে? ও মাজন সাব, যাইগি না কেনে ভিতরে? একদিন গেলে কিতা অইবো? ও ভাই দে, ছাত্তি হারাই দিমু তোর পেটে দি, বুঝছত নি? বলে দিয়া, বুঝছত নি? তুই খালি ভিতরে যাইতে কি? খালি ভিতরে যাইতে কি কিতা রে? খালি ভিতরে যাইতে কি? দেখো, বারো অইলি রে বা, শুনো অখন। ওই না, ধরো, পানি খাইতে বালা কথা, অত চিল্লাচিল্লি হাউকাউ কেনে? ঘরো কিতা কুনু কাম কাজ নাই নি? কাম কাজ? আমারে পানি না দিয়া, আমার কথা না হুনিয়া বারইলায় না তুমি? হি? বুঝলাম না বিষয়। দোয়াই আল্লাহ মাজন সাব। তুই আস্তা তুই দোয়াই আল্লাহ কইলে কেনে? কুল্লি করিয়া পানি তোর উপরে ফালাই দিলে এমন কিতা অইলো অনে? এ ফুটি ফালাই দেই তোর উপরে। না। না, তোর পানিও খাইলাম না রে, তোর পানি। আব্বা, আফা এখনো আইলা না। হ্যাঁ? এখনো আইলা না? কিতা? এই, ছাত্তি দি বর ফালাই দিমু। তুই ছাত্তি টানস কেনে? তোর কিলা কিতা আবার আইতে না কিতা? ঘরো আইয়া শান্তি পাইলাম না। পানি এক ফুটি খাইতাম, তার বাদেও শান্তি নাই আমার। বারইতে অত লেট। আমার কপালো টাটা পড়ি গেছে। মাজন সাব, দামান বেটা যখন আইরা না, তে আমি চাইছিলাম ছাত্তিরে লইয়া গিয়া আগুয়াই আনিলাই। তোমার কথায় বুঝা যার কানা ফুকরা লেংড়া আমার দামান, হি? আমার দামান কানা ফুকরা লেংড়া নায়, বুদ্ধিয়াল সওয়াল, হি? তার নাম আতর আলী, তারে যেলা মানষে চিনইন, আমারে ওলা মানষে চিনইন, বুঝছো নি? তুমি আনা লাগতো নায়, হি? হ্যাঁ, দামান দরমান হৌর, বুঝো না নি? না, কইরাম মাজন সাব, দামান কুটুম তো সম্মানী মানুষ, গিয়া আগুয়াই আনলে ভালা অইলো নে আর কি, এর লাগি কইরাম। তুমি আগুয়াই আনা লাগতো নায়, তোমার ডিউটি শেষ, মানে কাট, তুমি যাইতায় গি পারো। যেবায় আইছো ওবায় যাওগি, সুন্দরভাবে যাওগিয়া। তুমি হইয়ে যখন পানি ফুটাই ফালাইলায়, খাইলায় না, তে কেনে অত চিল্লানিটা চিল্লাইলায়? ঘরর কাম কাজ ফালাইয়া থইয়া আইছি পানি লইয়া। এরে, আমি পানির লাগি ডাকছি না, তুমরার চেহারাখান দেখার লাগি ডাকছি, বুঝছো নি? চেহারাখান দেখলাম আর কি, হি? অতা দি সংসার করলাম আমি। কমরুদ্দিন, তুই যাগি রে বা, বুঝছত নি? তুই যাগি, আইজ আর আমার মন মিজাজ বালা নাই, আইজ মন মিজাজ কিচকি গেছে আমার, বুঝছত নি? যাগি তুই। যাইতাম কি নি? না, দামান আইরা। ফুরিও আর বালা বুরা রান্দা অইবো। খাইয়া যাইবা আজকে। ও বইলাম। আও, দামান কুটুম আও। ও ভাবি, ওই নও ডিম। ইগুন দি কিতা করতাম? আমার মাথাত বরন দিতাম না ডিফা দিতাম? ও ভাবি, ইগুন ডিফা দেওয়া লাগতো না, বরনও দেওয়া লাগতো না, নিয়া বাজি করো, ভাত খাইতাম। এক ডিম দি কয়দিন খাইতাম? কালকেও খাইলাম ডিম দি, আজকেও ডিম দি। কিতা করবায় গো মাই, ডিম দিও খাইলাও। ফুয়াইন্তে মনো অয় টেকা পাইছে না, টেকা পাইলে মাছ আনবো না রে গো, খাইলাও কষ্ট মষ্ট করিয়া। ওই বাবা, ঠিকউ কইছো। বুড়ো মিয়ার কাম করাম আইজ 7-8 দিন ধরি, একটা টেকাও দিছে না, খালি তারিখ করে। দিবো নে রে পুত, দিবো নে, ইলা মাতিও না। বেটা ছাড়া তো আর কেউ কামও করায় না রে বাবা, কষ্ট মষ্ট করি করিয়া লইলাম। এরে হুনো চাইন, ই কাম ছাড়িয়া অন্য কুনু কাম করো না কেনে? না কিতা হারা জীবন খালি অউ ডিম দি খাওয়াইতায়? আচ্ছা, অউ কিতা কইলায় তুমি, কও চাইন? তুমি বাপর বাড়ি থাকি আওয়ার পর থাকি, কও চাইন কিতা তুমি খাইলায় না? হে? খালি এক ডিমর কথা কও। ওই, ওই, ইতা আমার কপালর দুষ, যেতা আমার বাপর বাড়ি খাইছি না, ইতা অনো আইয়া খাইরাম। তে খাইছো তে আর মাতো কেনে? অগুন গিয়া বাজি করো, ভাত খাইতাম, আর না পারলে বই থাকো। ওই, ওই, আমার বই থাকাও লাগবো, আমি আর পারতাম না ডেলি ডেলি ডিম রানতাম। ও বেটি মাই, ইলা মাতিও না রে গো, আমার দুইগু ফুয়া কাম করি আইছে, একটু কষ্ট করি রান্দিলাও না কেনে। আমি কইছি না নি আমি পারতাম নায়, আপনার যদি তারারে খাওয়ানির ইচ্ছা থাকে, আপনে রান্দিয়া খাওয়াউক্কা। ধরো। ও বেটা সোনা মিয়া, বাবার লাগি ঔষধ আনছো নি রে পুত? ও বাবা, আইজকু টেকা পাইছি না রে বাবা, এর লাগি ঔষধ আনতাম পারছি না তুমার লাগি। আমার মনো আছে রে বাবা, কাইলকু আনমু নে তুমার লাগি। আর শরীর কিতা তুমার বেশি খারাপ করের নি? না রে পুত, কাইলকে আনলে অইবো। যাওগি তুমি দুইজন ঘরো, গিয়া একটা খাওগি যাও। এ ফুরুত, বাবাই লাগি লুঙ্গি খান লইয়া। উদাল খানো বুত অই গেছে, দাঁড়াইতাম। ও আব্বা, দেখাইমু না নি? দেখাইতাম তো অইবো। অন্তত ই বাড়ির আর কেউ জানুক আর না জানুক, আপনে তো জানইন, ই বাড়িত আইলে আপনার দামান্দর কত লস করিয়া ই বাড়িত আওয়া লাগে, আপনে তো জানইন না নি? ওরে পুত, আমিও বুঝি, আমিও বুঝি, আমি বুঝিয়াও বিপদি। আমিও তো বিপদো পড়ছি, আর কেউ পড়উক আর না পড়উক, আমি কত বড় বিপদো পড়ছি ইখান আমি জানি। এই কমরুদ্দিন, তোরে কইলাম যাইতে গি, তুই গেলে না, অনো খাউজাইরে, চুলকাইরে, কিতা? কিলা যাইমু? দামান আইছইন, আপনার ফুরি আইছইন, বালা বুরা রান্দা অইবো। মনো করলাম যে খাইয়া দাইয়া এপারে যাইমু আর কি। ওই, খাইতায়, দেখছো না নি? দামান্দে ব্যাগ ভরিয়া, জাগা অইছে না। অউ ব্যাগ বেটায় বইয়া লইয়া আইতো পারতা না, বুঝছো নি? বড় কষ্ট করি লইয়া আইছে। তুমি খাইতায়, খাইবায়। ওই, ওই আব্বা, আপনে ঠিক কথাউ কইছইন। আমি তো আনতাম চাই, চকুর সামনে যা পড়ে আমি আনি লইতাম চাই। খালি বিবেকে দেয় না, ডরাই, ফরমালিন, ফরমালিন। খালি আপনার ফুরিয়ে না করে আনতা। ই কিতা কও তুমি? আমি তুমারে কুন সময় না করলাম? আল্লাহ মাবুদ, আমি ইখান কইছি না, আমি ডাইরেক্ট ইখান কইছি না। আমি কইছি ওই যে ফরমালিন খাওয়াইয়া আব্বার ক্ষতি কেমনে করমু? বয়স্ক মানুষ, ফট্টারি ফরমালিনে ধরি লইবো নু। ওই, ওই, আমারে ধরি লইবো রে বাবা, তুমারে ইতা ধরতো অইতো নায়। ফরমালিন বেজাল, বুঝছো নি? আগে জানি না, আগে জানি না তুমি যে ই বেজালি, ই যে তুমি অউলা। অখন টের পাইরাম আমি। অখন বুরু মিয়ায় বুঝরা কত ধানে কত চাউল। বুরু মিয়ায় বুঝরা বাঁশ বুরু মিয়ার বায়দি হামাইছে। বুরু মিয়ার বাঁশ লইয়া অইন্য মানষে কিও টানাটানি করতো, ঘরর মানষেও বাঁশ হারাই দিতে। বুঝলাম না, আমার হউরর সুর দেখি ফাল্টি গেল, না আমার খাইছলত সম্বন্ধে জানিলাইলা? জানি তুই খেলস তো জুয়া, আর বাপ মারর জাজর ব্যবসা করস, লতকা পীরর পুয়া। আমি চাই আব্বা জাজর কারবার করতাম, জাজর কারবার করিয়া বড় লোক অইতাম, খালি পারি না। খালি এক জাগাত নিষেধাজ্ঞা দিলায় আপনার ফুরিয়ে, কয় সাগরর ব্যবসা করতা, জাহাজর ব্যবসা করতা, মাছে খাইলিবো কুনদিন সাগরো। ই কিতা কও তুমি? আমি তুমারে কুনদিন কইলাম মাছে খাইলিবো? ও, অখান কইলাম। আব্বা, আমি তো তাইনরে কিচ্ছু কইছি না। ওই, ওই, তাই ইতা কইতো কেনে? তে রে বাবা, জাহাজর ব্যবসার এক কাহিনী হুনো। কি? এক বেটায় বুঝছো নি, সাতটা জাহাজর মালিক আছে। সাতটা? ওই, ওই। আচ্ছা। বুঝছো নি, অখন বেটায় বিয়া এখান করছে। করছে। নামে বিয়া আর কি। বিয়া। বিয়া করছে যখন বেটির তলে এখান বেচে খরচ করে, এখান বেচে খরচ করে। করুক। করতে করতে সাতখান বেচিয়া লাস্টর খানোর সময় বেটায় একটা লাইট কিনছে। আর অউ লাইট দিয়া হবায় লাইট মারিয়া কিতা দেখছে অখান কইতাম নি আপনারে? ই তো দেখলাম আরো বড়টা। না রে পুত, আর কুন্তা কওয়া লাগতো নায়। আচ্ছা। বুঝিলিছইন তুমার হউরে। ওই, ওই। তুমি যে আমার তনে বড় বাঁশ। না, ঠিক আছে, আপনার বাড়িত আবার বল বেশি, বাঁশ গাছ বেশি জন্মে, কিছু দান খয়রাত করইন না কেনে মানষরে? দান? দান করতে অইলে আত্মা লাগে। মানষে যেগুন পাইতো, অগুনও দিরা না। চিলে খাওয়ার লাখান টানিয়া নিরা কিতা। কমরুদ্দিন রে, তোরে আমি টেকা পয়সা দেই, বেতন উতন দেই, বুঝছস নি, সপ্তাহ তোরে আমি দেই। তুই কিলা আমার বিরুদ্ধে তুই অবস্থান করস, এ? এর লাগি তো কই, আমার ঘরো কালপিট, কালপিট। ও আব্বা, ইনো না কিলাইয়া যুদি জাগা মতো কিলাইতায়, তে ভালা অইলো নে, কামো লাগলো নে। এই, কারে কিলাইতা? কুন জাগা মতো কিলাইতা? ও বেটা দামান, ঘরো যাও। গিয়া দেখো গি তুমার হড়িয়ে কিতা রান্দা উন্দা, বুঝছো নি? আর তুমি আইরায় তো, তাইন প্রিপারেশন নিছইন পরশু দিন থাকিয়া, বুঝছো নি? তুমি তো আমার ব্যাগো একটা আউমাইতেছো। আল্লাহ মাবুদ, আমি তো আনতাম চাইছি। অইছে, তুমার আর মাতা লাগতো না, আটো। ওই, ওই, ও আম্মা, আম্মা রান্দিরা কিতা আমি যুদি না দেখি কিলা অইবো, কিলা কিতা? ও কমরুদ্দিন, কিতা রে? আমার তনে বড়টা আমারে গজাইছস, বুঝছত নি? এ তো আমার থাকি বড়টা রে। তুই তো সব কন্ডলর গতি অইতে পারস। আচ্ছা যা, এক কাম কর, অনো ব গিয়া, অনো ব। যেটা আছে হালকা চাইরটা খাইয়া যাইবে নে। তোর তো আবার লুভ বেটা। আর নায়, আমার যুদি তোরে থইয়া খাই, ইবায় তো খালি গিয়া খুটা দিবে আমারে। খাওয়াইলাম না, খাওয়াইলাম না। কিতা আর খাওয়াইন মাজন সাব? খালি খুটা দিয়াও তো আমার পেট ভরিলাইন। ইটা খুটা নায়, উপদেশ, উপদেশ দিলাম তুমারে। হেই, জাগায় খাইয়া জাগায় ব্রেক মারবায়। ভিতরে তুমার লাগি নিষিদ্ধ কইছি, হুনছো না নি মে? অনো বও, অনো আইনা দিব না আমার বউয়ে। খালি ভিতরে হামাই যিতায় গিয়া। খালি ভিতরে হামাই যিতায়। হেই, ভিতরে কিতা রে? ভিতরে আমার ঘর, আমার দুয়ার, আমার সব কিছু। তুই বেটা অইলে গি বারার কামো রাখছি তোরে, ছেঁচির কামো রাখছি, ছেঁচির থাকতে খাইতে। কিতা অইলো, এই? যাও, বহুদিন বাদে চেয়ারো বই একটু। কিতা অইলো? তুমি ইনো বই থাকলা কিতা লাগি? তুমি তো রান্দা ঘরো থাকার কথা। কিতা রানতাম? কিতা রানতায় মানি? ডিম যে খানি আনলাম, ইগুন কিতা তুমার চকুত লাগছে না নি? ডিম আমি রানতাম পারি না। তুমার যুদি খাওয়ার ইচ্ছা থাকে, তুমি গিয়া রান্দিয়া খাও। আল্লাহ মাবুদ, ডিম রান্দা লাগতো নায়, তুমারে বাজি করার লাগি কইছি। এক ডিম বাজি কয়দিন করিয়া খাইতাম? বাজারো কিতা মাছ মাংস তুমার চকুত লাগে না নি? লাগবো, লাগবো, কাইল থাকি এমনেউ লাগবো। কাইল কাইল করি আর কয়দিন নিতায়? ইবার আমি বাপর বাড়ি গেলে আর আইতাম নায়। হায় রে টেকা, অউ টেকা অইলে ঘরো শান্তি, আর নায় কিওর শান্তি। ইখান যেবলা বুঝো, তে টেকা রুজি করো না কেনে? যে বেটায় টেকা দেয় না, ই বেটার কামো যাও কিতার লাগি? তার গেছে কাম করতাম না, তে তোর বাপে কি আমারে কাম দিবো নি? আমার বাপরে কইলে আমার বাপে ঠিকউ দিলো নে। হায় রে বুড়ু মিয়া রে, তোর লাগি আমার বারেও অশান্তি, ঘরেও অশান্তি। শান্তি পাইলাম না রে পুত, আমারে গুলামর ফুয়াইন্তে ছিড়াইন, বুঝছো নি? শান্তি কিলা পাইমু? অউ এক কথা কইয়া, অউ এক কথা কইয়া আমারে বেশকম ফালাই দেইন। আমারও দুশমন আছে, ঘরো দুশমন আছে, ঘরে দুশমন আছে, বুঝছো নি? অউ এক কথা কইয়া, বুঝছো নি? শান্তি পাইলাম না, আমারে জ্বালাইলাইন। আব্বাজান, কেগুয়ে আপনারে জ্বালায়, কেগুয়ে আপনারে ছিড়ায়, খালি একবার নাম খান কউক্কা। আমি আপনার দামান আতর আলী। লজ্জা শরম গেলো গি নি দুনিয়াত থাকি? লজ্জা শরম তো রাখা দরকার। তুমি দামান্দর গেছে লজ্জা শরম একটা জিনিস আছে না নি? কিলা কইতাম তুমারে আমি? আব্বা, লজ্জা অইলো নারীর ভূষণ। আপনে তো নারী নায়, পুরুষ। আতর আলীর গেছে ভাঙ্গিয়া কইন, আপনারে কে কিতা কয়। সত্য অউক, আপনে আতর আলীর হউর। আমি আর কিতা কইতাম? তুমি আর কিতা কইতায়? আমি কইয়ার, তাইন খেতা বালিশ। খেতা বালিশ? ও আব্বা, হুরু থাকতে একটা গান হুনছিলাম। বুবু যাইয়া নিও, আইয়া নিও, জীবনের মূল্য কিতা? খেতা, ও খেতা বালিশ নি? আরে বাবা, তাইন কই দিছইন আইয়া। কিচ্ছু কইবার নাই, দামান কুটুম করা যাইতো নায়। আচ্ছা, জি অইছে। কিতা? ও খেতা বালিশ নায় বেটা, আমি তো দোকানো হুতা লাগে, বুঝছো নি? আচ্ছা। বিজনেসম্যান, বুঝছো নি? চুরি চুট্টামি অই যায় আমার, বুঝছো নি? ওটার লাগি আমিও বাজারো দোকানো গিয়া থাকি, বুঝছো নি? ও খেতা বালিশ লইয়া যাই আর কি, বুঝছো নি? ওখান লাগে, রাইত ঠান্ডা লাগে তো। ঠান্ডা লাগে? ও আর কি। আমি যা বুঝার বুঝি লাইছি আব্বা, আপনে খেতা বালিশ। আচ্ছা, যাই হোক, আমি যখন আইছি, দেখমুনে কে কিতা কয়। কে কিতা কইতো? তুমি তো অখন কই দিলায়। বুঝছি, বুঝছি রে বাবা। এরে হুনো, আর এখান কথা, বুঝছো নি? আমার ফুড়িয়ে কিন্তু তুমার সম্বন্ধে আমার কাছে কমপ্লেইন মারছে, বুঝছো নি? আমার ফুড়িরে বুঝি তুমি বউত জাতর অত্যাচার কররায়, বুঝছো নি? এরে, এখনো ঠিক অই যাও, কারণ তুমি বুড়ু মিয়ার ফুড়ি বিয়া করছো, বুঝছো নি? কারণ বুড়ু মিয়ায় বাঁশ সারা জীবন হারাইন না, বাঁশ টানিয়াও বার করতা পারইন। এই চাইতে হলে কই, তোরে হনু নিয়ার দিব না, আগুয়া, আগুয়া, হবায় আগুয়া, বারো, তোরে নিয়া অনেক গেছি আমি। আয়না গো আয়না, আইতে না আইতেউ কমপ্লেইন মারি দিছস আমার বিরুদ্ধে। যা, আইছি তো, হউর আমার খেতা বালিশ। যাই হোক, আয়না রে, তোর কপালো দুখ আছে। আমি আতর আলী বে, বালা করি চিনছস না অখনো। চিনবে, চিনবে। কেউ দেখি আয় না, দরজাও খুলেন না। আই এক ফোঁটা চা খাইবার লাগি, আর নাইলে ওলা বেহায়া লান কেউ বই থাকে না। ডাকে পাখি খোলো আখি। কিতা বিষয়? আসসালামু আলাইকুম। কিতা বিষয়? সূর্য উঠতে আইছো না উঠার আগেউ আইয়া বই রইছো? এবো কেউ ঘুম থাকি উঠছইন না? না, আইলাম। মাজন সাবে কোন সময় ডাকিলিবা, এর লাগি আগের থাকি আইয়া বই রইছি। আচ্ছা, বুঝছি, বুঝছি কিতার লাগি আইয়া বই রইছো। আগজি ওরা টানে, নায় নি? দামান্দে যখন হকলতা বুঝিলাইছো, ইলা ডাইরেক্ট শরম দিও না রে বা। আই তো এক ফুটা গরম পানি খাইবার লাগি আর কি। কই গরম পানি খান খাইলে জানখান ঠান্ডা থাকে, সারা দিন ঠান্ডা থাকে। আইছো তো খাইতায় ঠিক আছে, কিন্তু চিত মারাইয়া তো হকল ঘুমো, কেউ উঠছইন না। আর আমার হউর, আমার হউর বাড়িত নাই, খাইছলতর অনো গেছইন গি। আল্লাহ মাবুদ, ও এক কাপ চার আশায় বিয়ান কি বেলা অইনো আইয়া বই থাকো। ও ও আব্বা, ও নি খেতাব আলী? ও বেটা দামান, মানষে কইতে কইতে তুমি নিজর দামান অইয়াও অউ কথাখান কিলা তুমার মুখেদি বার অইলো, কও চাই? মাতবর সাব, আপনারে কতদিন কইছি, খেতাব আলী যে আমারে পাঠাইতা, আপনে যাইন কেনে? এই, লক্ষ্মীর কপি, তুইও কইতে নি আমারে খেতাব আলী, তুইও কইতে নি আমারে? অউ যে খেতাব আলী, আপনে বইরা আর কি, অখান কইরাম, আপনে বইরা কষ্ট অর না নি? যুদি আপনে আমারে দিলাইতা, তে তো আপনার কষ্টটা অইলো না নে। অউ কথা বুঝাইতাম চাইরাম। যারে কমরুদ্দিন, কিতা কইতাম, বুঝছত নি, দামান্দর সামনে আর নায় হাছা ভাঙিলাম অনে। আর তোরও কিতা দোষ? দামান্দে যখন আমারে খেতার বালিশ কই দিছে, তে তোর কুনু দোষ আছে নি? নিজর ঘরোও আমারে মানষে কয়, বারা তো কইবো। আব্বা, অউ যে খেতা বালিশ, মনো করইন আপনার লগে আছে না নি? অউ আমি কইছি, গেছলা যে কই কেউরে দিলাইলে অয় না নি? নিজে খেতা বালিশ, মানে বওয়া লাগে নি? দেওয়া যায় না নি? না, দেওয়া যায় না, বিশ্বাস নাই। দুনিয়া থাকি বিশ্বাস উঠি গেছে। চকিদার, হে, চকিদাররে আর তো বিশ্বাসও করি না। আর নিজর মানুষ কারে বিশ্বাস করতায়? বিশ্বাস করিয়া লাভ আছে নি? অউ চকুর সামনে কথা পাল্টাইয়া খেতার বালিশ কই দিলায়। ওরে বা দামান, অউ যে তাইন নিজে খেতা বালিশ বইরা, ইতা বালা লাগের নি? আমি কইলাম আমারে বদলি দিলাউক্কা, আমারে বদলি দেইন না। কিলা দিলাইমু, কিলা দিলাইমু, হি? দুদিবার আমার দোকান চুরি অইছে, বুঝছো নি? ই সময় দেখলাম না কেউ হুয়াগি কান্দন কানতে, জিকা করতে। আরো নি আমি, অখন আমার নিজর বল বল, খেতা বালিশ লইয়া আমি নিজে ঘুমাই, নিজে থাকি, নিজে পুলিশর লগে অউক আর চকিদারর লগে অউক আর চুরর লগে অউক, যুদ্ধ করমু। ও, এর লাগি গাঁওর মাইনষে খেতা বালিশ লইয়া দেখি বাক্কা মাতামাতি কররা। ও, আচ্ছা, যাউক্কা, খেতা বালিশ ঘরো লইয়া যাউক্কা। কইলায় তো, কয়েকবার কই দিলায় খেতার বালিশর কথা, খালি দামান কুটুম আ করতাম পাররাম না, বুঝছো নি? তুমার দুষ নায়, শয়তানর দুষ। এই শয়তানর দুষ, শয়তানে আঙ্গুল দিছে তুমারে, আর না তুমি ইনো খেতা বালিশ তো কুনটা জানার কথা নায়, শয়তানর ফাছা ভাঙমু আমি। আল্লাহ মাবুদ, ও আব্বা, আমরা তো এনো বুঝাবুঝির কিচ্ছু দেখি না। আপনারা তো মনো করইন খেতা বালিশ থাকে আর কি, এর লাগি কই আমরা। ও অখান দামান বুঝাইরাম তারে, যে তাইন খেতা বালিশ কইলে চেত্তা কেনে? চেত্তা কেনে? যারে, যারে কমরুদ্দিনর বাইচ্চা, তোর কমর আমি ছুটাইমু, কমর ছুটাইমু। দেখরায় নি, খেতার বালিশ, আমার এমনেউ গাউ দেশে হারতাম পারি না আমি। ও বনু, কারণ তুমি তো ই বাড়ির দামান না, আমি ই বাড়ির দামান। আমার হউর বাড়ি, চার ব্যবস্থা করলে আমিও করা লাগবো। দেখি, উঠছইন নি ঘুম থাকি। আচ্ছা দামান। কিতা অইলো? ইনো আইয়া মন মরার লাখান বই থাকলায় কেনে? বইমু না নি, আমি নু যে সুখে আছি। অয়, অয়, তুমি অখন কুচাদি মাতবায়, আমার তো অখন টেকা পয়সা নাই। টেকা পয়সা অইলো কুনদিন? আজকে যুদি বাজার আনো, কালকে কইয়া দিলে কইবা টেকা নাই। ও ভাবি, ইলান কও কেনে? ইলান কওয়া লাগতো নায়। তুমার কিতা কিতা খরচ লাগে কইও, আইজ সব আনমু, কারণ আমরা আইজ টেকা পাইমু। ও বেটা সোনা মিয়া, আমার কথা মনো আছে নি বেটা? ঔষধ আনতে পারবে নি? অয় বাবা, আইজকু আনমু। কালকে আনতাম আছলাম রে বাবা, পয়সা পাইছি না কালকে, না কালকেও আনলাম অনে। অয়, অয়, যগুন পাইবায় অগুন দি সারা ঔষধ আনিও, বাজার খরচ তো কিচ্ছু লাগতো নায়। ও বেটি বৌমা, এ তো কইছে রে গো মাই বাজার খরচ আনবো। ও বেটা সোনা মিয়া, বাজার খরচ করিয়া যুদি রে ফুত থাকে, তে বাবার লাগি ঔষধ আনিও, বুঝছো নি? না বা বাবা, ই কিতা কও? আগে তুমার ঔষধ আনমু, এরপরে যুদি টেকা থাকে, এরপরে বাজার আনমু। লাগতো নায় বাজার, আনিও না কুন্তা, দেখমু নে কিতা খাও। এ রে, তুমি ইলা মাতো কেনে? আমার বেমারি বাবা, তানর লাগি তো ঔষধ আনতে অইবো। আর আমি তো কইলাম তুমারে বাজার আনমু। ও ভাবি, কও, কও, কিতা কিতা বাজার লাগবো? সবতা আনমু। অয়, অয়, আনিয়া একবারে ভরি লিবায়। কিতা আনবায় দুইও ভাইয়ে, আমার জানা আছে। আর বাপর লাগি ঔষধ আনিও, কিচ্ছু আনা লাগতো নায়। এই, আয়। বাজার আইতাম, আর বুড়ি মাইর থাকি টেকা আনা লাগবো। ও বেটা সোনা মিয়া, আমার লাগি রে হুতো ঔষধ আনা লাগতো না, বাজারও লইয়া আইও। না বাবা, ও কিতা কও? ইতা তনে যদি আল্লায় আমারে নিতা গি, বালা অইলো না। বেটির চেং চেঙ্গে আর বালা লাগে না। আর ফুয়াইন্তরেও দেখলে দুখ লাগে। কাম করতে করতে তারার তো নাই। বেটির আর মন ভরে না। আমারে থইয়া খাইরে রে খেতা বালিশ। যদি পেটো বেদনা না অইছে তে আমারে কইস। অন্তত এক কাপ চা তো দিতে আছিল। অইন্য ঘরো খাইলাও, আর আমরার ঘরো তানর উপরে রাগ গুসা করিও না। না, না, রাগ গুসা করতাম কেনে? কইতাম কিতা, ভাবি, ই ঘরর মাঝে খালি আপনে আমারে মায়া করইন, আর বড় ফুরি আমারে মায়া করে, আর কেউ মায়া করে না। আর মায়া করতাও কিলা? আমারে তো তাইন ঘরো হামাইবারও দেইন না। কিতার লাগি হামাইবার দেইন না, অউ না বুঝলাম। ও বেটা, তুমি কিতা বুঝলায়? না, যা বুঝার বুঝছি। আমি একটা জিনিস বুঝলাম না, বেটায় কিতা সকাল সকাল বাড়ির থাকি না খাইয়া আয় না কিতা? বাইচ্চা অইতো, আমার বউর ঘরো বাইচ্চা অইতো। বিয়ান্তু বালা কিলা তাইরে কইতাম, বুলে আমারে চা জাল দি দে। কষ্ট অইবো না নি ভাবি? ওই রে ফুত, কমরুদ্দিনও বালা, কমরুদ্দিনর বউও যে বালা, আমারে যে মায়া করে। ওই, ইখান বুঝরাম, ইখান বুঝরাম যে আপনে অউ মায়াত পড়িয়া বেচারারে খাওয়াইরা, কিন্তু খাওয়ানির অনুমতি তো আমার হউরে দিছইন না বুলে মনে অয়। এরে দামান, তুমার হউরর কথা কিতা অকলতা আমার হুনা লাগবো নি? না, না, মানতা, মানা তো লাগবো। বাড়িত যখন একজন গার্জিয়ান আছইন আমার হউর, তান কথা মতো মানিয়া চলা লাগবো। তুমি মানো, তুমি হুনো রে বাবা, আমি পারতাম না ইতা। হে? ও কিতা? ও দামান। হে? চা খাইতাম নি না রাখি দিতাম? আচ্ছা, ইখান পরে পাইমুনে। আগে কও চাই, এ পর্যন্ত কয়জন নিছো? আল্লার মাল সাতজন। আলহামদুলিল্লাহ। মোটামুটি ফুটবলর টিম করার বেশি বাকি না। না, আল্লায় যদি চায়, আগামী 5-6 বছরর ভিতরে টিম অইযিবো। হ্যাঁ, অউ না বুঝলাম, অউ না বুঝলাম, বউয়ে কিতার লাগি বিয়ান্তি বেলা তুমারে চা দেয় না। তুমার যত্ন করতো না হুরুতাইন্তর যত্ন করতো? না রে বা দামান, বউয়ে আমার যত্ন ঠিকউ করে। আসলে তো অখন বাইচ্চা অইতো না নি, এর লাগি রে বা। আচ্ছা বুঝলাম, ঠিক আছে, বাইচ্চা অইতো। অখন আমার কিতা করলায়? আমি যে পরামর্শ কিতা দিছলাম, কিতা অফার করছিলাম, ইখান কিতা চিন্তা করলায়? ও, হউ যে মাতিছলা। না, চিন্তা কররাম, লাভ অইবো না লস অইবো? তুমি অখনো লাভ লস লইয়া আছো নি? চা খাও, বিস্কুট খাও, চপাত চপাত করি। তুমারে দি অইতো না। আমারে দি কুনতা বুলে অইতো না। আমি যে দুনিয়ার সিধা, কুনতা বুঝি না আমি, হ্যাঁ? হকলতা বুঝি আমি। তুমার হাল্লা করতাম নি, না, করতাম না। তাইন আমারে সিধা মনে করে, নি? আমি বুরু মিয়ার লগে চলি, হ্যাঁ? আমারে অত সিধা মনে করিও না। যাই হোক, ভাবি ভালা আছইন না, বড় মায়া করি চা গুন আর বিস্কুট করি দিছইন। পেটো খিদা লাগছিল, খাইয়া বড় আরাম পাইলাম। আল্লায় ভালা করুক তান। যাইরাম যে টেকা পাইমু নি? কেনে টেকা পাইতাম না, টেকা পাইমু রে ভাই। 7 দিন কাম করছি, টেকা পাইমু তো, পাওয়ার তো লাগতোই। টেকা না পাইলেও ভাই, আব্বার ডাক্তরি, ঘরর খরচ, কত বেজার। জিজুন টেকা দিতো নায় ভাই, তে আমি কিতা যে করমু বুরু মিয়ারে, কইতাম পারলাম না। তুই হকলতাত মাতিস না রে ভাই, তুই মাতিয়া বেড়া লাগাস, তুই গরম গরম মাতস, বুঝছস নি? তে হে বেটা মাজন মানুষ, অনে বেটার বাইলে কাজ কইয়া টেকাগুন লইয়া লাগবো। নাই দিবো নি, রাগ চুপ করলে দিবো নি। আমি কিতা সাথে মাতি নি, আমার বাপর মাতিস না, তুই বেটার সামনে গিয়া মাতিস না, চলো টেকা পাইতাম না। আলগুস, আমি মাতবো নি, তুই মাতিস না কুনতা। যাই হোক, চাটা খাইয়া জানখান শান্তি অইছে। বড় আশা করি আই এক কাপ চা খাইবার লাগি। কিতা? খাইলিছস? হেজাত দিলাইছস? আমিও তো কই রে বাবা, তুমি যে হেজাত দেওয়ার লাগি পাগল, খাইবার লাগি পাগল, ইখান আমি ভালা রকম জানি। খাইয়া উইয়া শেষ করিয়া তুমি ও কইরায় এক কাপ চা খাওয়ার লাগি অনো আও, না নি? ও মাজন সাব, ও এক কাপ চা খাইবার লাগিউ ডেইলি সকালে আই। যদি আমার বউ বেমার না অইতো, বাইচ্চা না অইতো, তাইলে কিন্তু আমার বউয়ে খাওয়াইলো নে। আপনার গেছে আইলাম না নে চা খাইবার লাগি। এরে, ও ই রেলগাড়ি আর কত বেচতে আর কত চালাইতে, ই? বারবার আইয়া তুই অত আমার গেছে বেচরে, খালি তোর বউর বাইচ্চা অইতো, বাইচ্চা অইতো। অইবার কালো তো অইবো। চা খাইবার লাগি আস, খাইবার লাগি আস, ইখান কস না কেনে? ও মাজন সাব, ইখানো বেচাবেচির কিতা আছে? বউর ঘরো বাইচ্চা অইতো, ইখান তো হাছা কথা। এ, দূর যা। সালামু আলাইকুম। ওয়ালাইকুম সালাম। এই, আমার তো আইজ কাম বন্ধ, কাম কাজ নাই। তুমরা আমার বাড়িত কিতা বিষয়? কাম কাজ নাই জানা, তুমরা আমার বাড়িত কেনে আইতায়? চাচা, বেকামে আইছি নি? আমার আব্বা কবে? তুমি আছিস না, ভাই করে। চাচা রে বা, আমার ফ্যামিলির অবস্থা বালা নায় রে বা, আমার খুব টেকার দরকার রে বা, বুঝছো নি? কাইলকে আপনে কইছইন আমারে, অউ আইছি রে বা, চাচা। কইছলাম, কিন্তু টেকা তো আমারে ধরা দিছে না, মানে ধরতাম পারছি না টেকা। আমার কাছে আইজ তো টেকা নাই, তুমরা এমন সময় আইলায়, বুঝছো নি? টেকা নাই আমার গেছে, কাম করো, যাওগি আইজ, বুঝছো নি? তুমরারে খবর দিমু নে আমি টেকা পাইলে, মানে টেকা ধরিতে পারলে খবর দিমু নে। না রে বা চাচা, কথা তো ইলা নাছিল না। তুই চুপ, তুই চুপ। চাচা রে বা, রইদে জ্বলিলা রে বা চাচা, আপনার জমিনর রুয়াখান রইছি রে বা চাচা, যে দুমপুরা রইদ রে বা চাচা, খুব কষ্ট রে বা, মেহনতর টেকা রে বা, দিলাও রে বা চাচা। ওই, ওই, তারা তো 7 দিন কাম করছে, বাপের কাছে তো টেকা আছে, আনি দিলাইন না কেনে? এ রে, ও ভাই হুন, তোর যদি অত শখ লাগে, তে জাগা বেশি আইন না, তারার টেকা তুই দে, তুই দিলে আইন না, আমার যে টেকা উকা নাই, বুঝছো তো, আমি টেকা ধরতাম পারছি না, হি? আর তুই কইলে আমি, তুই লাগাইছস কিতা আমার লগে, তাই কি খবর দি? খবর নু ভাঙি নিমু। এ বেটাইন, আর এখান কথা রে, তুমরা দেখি 7 দিন, 7 দিন বকো, তুমরা কাম করলায় মাত্র 3 দিন, আর 7 দিন বকো, বুঝলাম না রে। চাচা, আপনার এক পাও পারো আর এক পাও কইবরো, কিতা মাতলা চাচা, 7 দিন কাম করছো, কুনু কইরা 3 দিন, কিতা? ও আব্বা, একটা জিনিস বুঝলাম না, ই বন্দর কামলাইন্তর লগে চিল্লা চিল্লি কেনে? কয় টেকা পায় এমরা তারা? কয় টেকার এমরা পাইতো? 3 দিনর রুজ পাইতো, ই? 3 দিনর রুজর লাগি আইয়া তুমরা যে আরম্ভ করলায়, বুঝলাম না রে। ও চাচা, 3 দিন না রে বা চাচা, আপনে বালা করি মনো করি দেখউক্কা, 7 দিন রে বা চাচা। কিতা বালা রকম মনো রাখতাম? আমি মনো রাখি, আমি অত টালুল নায়, বুঝছো নি? তুমরা 3 দিন কাম করছো। আরো বেটা দামান, বুঝছো না নি? তারে কামো উমো কেউ নেয় না। বেকার থাকইন সারাদিন, আমি কামো নেই, আমার কাম টাম করে তারা। ও দেখো, ঠাট্টা বেইমানি মাত মাতি দিল। 3 দিন কাম করছে, কয় 7 দিন কাম করছে। তুমরার মাথা ঠিক জাগাত আছে নি? আমার অত অইলো প্রশ্ন। চাচা, রাগ সামলাইতাম পাররাম না। মিছা মাত মাতিও না, 3 দিন কাম করছি নি, 7 দিন কাম করছি, খালি বড় ভাইরে শ্রদ্ধা করিয়া মাততাম পাররাম না, রাগে কিরিমিরি করের চাচা। ও আব্বা, তারা যখন টেকা পার কর আর কামও করছে 7 দিন, তুমি তারারে টেকা দিলাও না কেনে? ওই, ওই, আমিও জানি তারা 7 দিন কাম করছে। মাজন সাব, দিলাইন না কেনে তারা টেকা কুনতা? তুমার জাগা বেচিয়া দিলাইবায় নে। টেকা তো আমার গেছে ধরা দের না, বুঝছো নি? ধরা দিলেই তুমরার টেকা দিলাইলাম নে। এরে, টেকা তো আমার গেছে আছে, দিলাইতাম নি। এরে, ভুল করি ফালাই দিমু। ই টেকা হি টেকা নায়। ই টেকা অইলো আরেক কামর। ও আরেকগুর দলিলর টেকা, বুঝছো নি? আমার যে বয়না থইছে আইনা, আমি দিতাম নিয়া। ই টেকা হি টেকা নি। হে যাও, তুমরা টেকা পরে নিবায় নে, যাওগি। ও চাচা, তুমার দোয়াই আল্লাহ রে বা চাচা, আমার ফ্যামিলির অবস্থা ভালা নায় রে বা চাচা। তুমার মনে কইতে রে বা চাচা, দেও রে বা চাচা, আর আমরা কুনতা কইতাম না আপনারে। ও চাচা। বুঝলাম না, আখতা মেঘ আইলো, বাদে তো তুফান আইলো। ও আব্বা, অবস্থা ভালা নায়, টেকাগুন দিলাই। ওই, ওই, তে যা, ও আমার বউর গেছে আরেক বেটার টেকা থোয়া, অখান থাকি তুমরারে দিতাম অইবো। এরে, আরেকখান কথা কিন্তু, গাঁওর মানষরে আটতায় আর বইতায় কইতায় আটতায় না, কিন্তু তুমরা 7 দিনর টেকা আমার গেছে পাও, 3 দিনর টেকা কিন্তু আমি তুমরারে দিরাম। বউ, যাও চাইন, 3 দিনর টেকা বুঝছো, হিসাব করি লইয়া যা, ও নিয়া। এরে, তুমরা কিন্তু আমার গেছে 3 দিনর টেকা পাও, বুঝছো নি? ই গাঁও দেশো আটতে আর বইতে কইতে পারতা না, 7 দিনর টেকা তুমরা আমার গেছে পাও। না। বুঝছো নি? ও বুঝিয়া নাও, গিয়া আসল কথা। নে, ও মাজন সাব, আমি তো গনি গনি তারারে 7 দিন কাম করাইছি। তা আপনে এই গরিব মানষর টেকাগুন মারতা কেনে? দিলাইন না তারারে 7 দিনর পয়সা। দূর লক্ষ্মী, আমি টেকা দেই না, তুই টেকা দেস। আমি তারারে টেকা দেই, আমি টেকা দিছি তারারে। ওই, ওই, নেউক্কা, গনিয়া দেউক্কা, গনিয়া দেউক্কা। দিরাম। টেকা পয়সার ব্যাপার। ওই, ওই। লাগলে আমারেও কইতা পারো না, আমি গনিয়া দিতাম পারি। এরে, আরেকখান কথা, 3 দিন পুষায়নি, 3 দিনর টেকা কিন্তু আমার থাকি নিতে অইবো। আচ্ছা রে বা চাচা, তে দিলাউক্কা, আমরা খুব বিপদো আছি। ওই, ওই। আমি মানতাম নায়। 7 দিনকুর টেকা দেওয়া লাগবো। চুপ, চুপ, তুই মানে চুপ। আব্বা, দিলাউক্কা, টেকা দিলাউক্কা। ও আব্বা, কমরুদ্দিন। কলিমুদ্দিন চাচায় কইরা তারা 7 দিন কাম করছে, আর তারাও কইরা 7 দিন কাম করছে। গরিব মানুষর টেকাগুনতা মারিও না রে বা আব্বা, রইদো পুড়িয়া তারা কাম করছে, তারার টেকাগুনতা দিলাও তারারে। হেই বেটি, তুই নাই ওরি, তুই দেখোস নি আমি তারারে কিলা চালাই, কিলা খাওয়াই, ইতা তো তুই জানোস না। তুই নাই ওরি যাইছস, নাই ওরি করতে, যাইতে কি খাইতে বইতে। তুই কেনে মাতস? সঠিক, সঠিক। বাপর বাড়ি আইছো দেখি ইখানে মস্তানি চলবে না। ই বাড়িত আব্বার কথা ছাড়া কুনু কথা অইতো না। দিলাউকা আব্বা, দিলাউকা। আমি গনিয়া দেই। 500। এক, দুই, অউ গেল এক দিনর রুজ। তিন, চাইর, অউ গেল দুই দিনর রুজ। পাঁচ, ছয়। আমার আতে দিত, আপনার আতে, আপনে মুরব্বি মানুষ, দেউকা। অউ লও রে বউ, তুমরার 3000 টেকা। হুনো, আগর কথা, গাঁও দেশর মানষরে খালি খুজি কইবায় 7 দিনর কথা, এরে সাক্ষীর নয়নে দেখাইতাম নায়, অউ কইলাম, চিনো তো বুরু মিয়ার বাপ। না চাচা, মনো থাকবো, কেউরে কইতাম নায়, কিন্তু অভিশাপ দিমু রে। এই, অভিশাপ কেনে দিতায়? 3 দিনর টেকা মেহনতর সাথে সাথে তুমরারে দিলাইছি আমি। যাও, যাও, এই, তুমি ওইটা দেখো, ঘরো যাও না কেনে? ও, ঘর, এনে উবা, উবা, কি যা? খবর আছে। ও, খবর পরে। যা। বাপর বাড়ি আইয়া বসতা। যাও, যাও। কমরুদ্দিন, তুমি দেখি চাইয়া চেহারা দেখরায় আমার টেলিভিশনর লাখান। তুমি বই থাকলায় কই? ইবা যাইতায় কই? যাও, যাও, বাড়িত যাও। যাওগি, আর আল্লাহ আল্লাহ করো। আমি তুমরার লাগি কিচ্ছু করতাম পারলাম না, কারণ আমার বউর ডেলিভারি, আমি আটকি রইছি। খেতা বালিশে আর কিচ্ছু তো করা গেল না। হায় রে খেতা বালিশ। না, রুমা চাচা, আমার তো কেউ সাক্ষী নাই, আমরা কাম করছি। ই 4 দিনর হিসাব দিবা, কিয়ামতর দিন মরার পরে। আল্লায় বিচার করবো। আল্লায় বিচার করবো নে।